คลิปนี้ก็อยากฝากถึงพระคุณเจ้าหลายๆ รูป ที่กำลังเป็นเจ้าอาวาส หรือกำลังปกครองวัดอยู่ ขออย่างเดียว อย่าไปอ่อนต่อโยม อย่าให้โยมควบคุม ถ้าวัดใดโยมมาควบคุมวัดได้ วัดนั่นแตก มันเป็นจุดเริ่มต้นของการโกงกินกันดาดาดเลย คิดพ้อหลวงพี่รูปหนึ่งอยู่ทางอำเภอบ้านแฮด ลาวปล่อยให้โยมควบคุมลาว สิเฮ็ดอิหยังก็ต้องถามโยม โยมได้ชี้นิ้วบอกว่าเฮ็ดนั่นเฮ็ดนี่ มื้อหนึ่งอาตมาย่างไปถามลาว หลวงพี่ ผมตัดง่าไม้ง่านี่ได้บ่ เดี๋ยวถามแม่ออกก่อน พะนะ สิเฮ็ดอิหยังก็ซ่าง ต้องถามแม่ออกก่อน เพิ่นบ่มีอำนาจปกครองจักเม็ดเลย เรื่องการเงินการหยังของวัด แทบสิบ่ฮู้จัก เขาเอามาให้ใช้ก็ใช้ไป เขาโกงกินก็โกงกินไป บางเทื่อลาวกำลังพักผ่อนอยู่ โยมมาเอิ้นอยู่หน้ากุฏิลาว แท็ด แท็ด เฮ้ย เฮ้ย แท็ด ตื่นไปแล้วเนี่ย เอากาแฟมาขอจักซองหรือเปียง ตั้งแต่เอิ้นก็ยังบ่ให้เกียรติ นี่ล่ะอ่อนข้อต่อเขาหลาย เขาก็สามารถควบคุมได้ ก็อยากฝากไว้ให้คิด ขอเจริญพร